హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. టుడే కర్రీ మిల్క్ మసాలా కర్రీ. దానికోసం ముందుగా నేను కొన్ని ధనియాలు, లవంగాలు, జీలకర్ర, అలానే దాల్చిన చెక్క, బిర్యానీ లీఫ్, అలానే ఇందులోకి 3 పచ్చిమిర్చి, కొంచెం అల్లం ముక్క, కొన్ని వెల్లుల్లిపాయలు, ఇవన్నీ కూడా మిక్సీ చేసుకోవాలి. కొంచెం వాటర్ వేసుకొని మిక్సీ చేసుకోవాలి. చూసారు కదా, నేను మిక్సీ చేసుకొని ఒక బౌల్లోకి తీసుకున్నాను. అలానే ఒక గ్లాసు మిల్క్, కాచిన పాలైనా పర్వాలేదు, ఫ్రెష్ మిల్క్ అయినా పర్వాలేదు. అలానే ఒక కప్తో ఆనియన్స్ తీసుకున్నాను. ముందుగా కళాయి పెట్టుకొని అందులో కొంచెం ఆయిల్ వేసుకొని మనం కట్ చేసి పెట్టుకున్న ఆనియన్స్ అనేవి అందులో వేసి బాగా ఫ్రై చేసుకోవాలి. ఈ కర్రీ చాలా బాగుంటుంది, అలానే ఈజీగా కూడా చేసేసుకోవచ్చు. ఆనియన్స్ బాగా ఫ్రై అవ్వడానికి పైన మూత పెట్టుకుంటే కొంచెం త్వరగా మగ్గుతాయి. అన్ని మూత తీసి ఒకసారి కలుపుకోవాలి. అలానే ఆనియన్స్ వేగేటప్పుడు ముందుగానే సాల్ట్ అనేది యాడ్ చేసేస్తే త్వరగా ఉల్లిపాయలు అనేవి వేగుతాయి. చూసారు కదా, ఆనియన్స్ అనేవి బాగా ఫ్రై అయ్యాయి. ఇప్పుడే మనం ఆల్రెడీ ముందుగా రెడీ చేసి పెట్టుకున్న మసాలా ముద్దని అందులో వేసి బాగా ఫ్రై చేసుకోవాలి. ఇందులో కారం ఏది యూజ్ చేయనక్కర్లేదండి. స్టార్టింగ్లోనే పచ్చిమిర్చి వేసుకున్నాం కదా, ఆ కారం సరిపోతుంది. పచ్చివాసన పోయేంత వరకు ఈ మసాలాని ఫ్రై చేసుకోవాలి.
అలానే ఇది ఫ్రై అయ్యేటప్పుడే మనం కొంచెం పసుపుని యాడ్ చేసుకోవాలి. ఈ కర్రీ కూడా ఎల్లో కలర్లోనే కనిపిస్తుంది, మనం కారం యూజ్ చేయము కదా. మసాలా బాగా ఫ్రై అయిన తర్వాత పాలు అనేవి కర్రీలో వేసుకోవాలి. ఈ కర్రీ చాలా టేస్టీగా భలే ఉంటుంది, మీరు తప్పకుండా ట్రై చేయండి. ఇది కలుపుకొని కొంచెం సేపు మూత పెట్టుకోవాలి. ఇది పొంగిపోతుంది, జాగ్రత్తగా చూసుకోవాలి. ఎక్కువసేపు మూత పెట్టి వదిలేయకూడదు. కొంచెం కర్రీ అనేది చిక్కగా అయిన తర్వాత స్టవ్ ఆఫ్ చేసేసుకోండి. సాల్ట్ సరిపోయిందో లేదో చెక్ చేసుకొని సాల్ట్ వేసుకోవాలి. చూసారు కదా, మరి నా వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, అలానే మీ ఫ్రెండ్స్కి షేర్ చేయండి. థ్యాంక్ యూ ఎవ్రీవన్. చూసారు కదా, కర్రీ దగ్గర పడుతుంది. ఇంక ఈ కర్రీని స్టవ్ ఆఫ్ చేసుకొని సర్వ్ చేసేసుకోవడమే. అలానే నా వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, అలానే మీ ఫ్రెండ్స్కి షేర్ చేయండి. అండ్ ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.